옛날에는 코로나 이전에는 광주 대구 같은 데 가면 2층까지 이렇게 해서 한 500명 오셔요. 지금은 그렇게 할 때가 아니라고 생각하고 작은 것을 만족하고 고맙게 생각하는 한국도 그렇게 돌아가는 추세라는 말씀을 드리고 싶습니다. 이런 의미에서 박목호 선생의 이별의 노래를 한번 불러보고 싶습니다. 작품입니다. 기러기 울어 헤맨 하늘 품알이 바람이 쌀을 불어 가을은 깊었네. 너도 가고 나도 가야 하지. 한낮이 지나면 밤이 오듯이 우리의 사랑도 저 그런데 너도 가고 나도 가야지. 산촌에 눈이 쌓인 어느 날 밤에 촛불을 밝혀두고 홀로 울리라. 너도 가고 나도 여러분, 고마웠습니다.